นี้ก็เป็นเวลา 6 โมง 40 สิ 50 นาที ตื่นขึ้นมากะรู้สึกหิวข้าวอยู่จักหน่อย แต่เดี๋ยวข้อยสิลองไปชั่งน้ำหนักเบิ่ง ว่าน้ำหนักข้อยสิลดจักกิโล ตอนนี้ก็เป็นเวลาจักโมงวะ 7 โมงเป๊ะ ตอนแรกตอน 6 โมง 40 ข้อยว่าข้อยสิตื่นขึ้นมาชั่งน้ำหนัก ข้อยขี้คร้าน ข้อยก็แอบนอนไปอีก 10 นาที พอ 10 นาทีตื่นขึ้นมาแล้ว 10 นาทีครบตื่นขึ้นมาแล้ว ข้อยว่าข้อยสิชั่งน้ำหนัก ข้อยก็เลยฮ้อน ข้อยก็เลยว่า เดี๋ยวข้อยขอไปอาบน้ำก่อน อาบน้ำเสร็จแล้วเดี๋ยวข้อยสิชั่งน้ำหนักให้เบิ่งว่า ตื่นเช้าขึ้นมาเนี่ย หลังที่ข้อยบ่ได้กินข้าวค่ำ น้ำหนักข้อยมันสิลดลงอีกบ่ หรือว่าส่ำเก่า ตอนนี้ข้อยก็ได้แบบอาบน้ำเรียบร้อยแล้ว เดี๋ยวข้อยสิมาชั่งน้ำหนักให้เบิ่งเด้อ หลังจากมื้อคืน มื้อวานนี้ ที่ข้อยกลับมากินข้าวมื้อละคาบ แล้วตอนเย็นข้อยมาชั่งเบิ่งอีกทีจาก 65 มันลดเหลือ 64 แล้วมื้อนี้ข้อยตื่นเช้าขึ้นมาข้อยกะว่าข้อยสิมาชั่งน้ำหนักให้หมู่เจ้าเบิ่งก่อน แต่ว่าข้อยขี้คร้าน ข้อยก็นอนงีบไปอีก 10 นาที ข้อยตื่นขึ้นมา ข้อยก็รู้สึกว่าข้อยฮ้อน ข้อยก็เลยไปอาบน้ำก่อน ตอนนี้ข้อยก็อาบน้ำเรียบร้อยแล้ว เดี๋ยวข้อยสิมาชั่งน้ำหนักให้หมู่เจ้าเบิ่งว่าน้ำหนักข้อยสิลดลงหรือว่าสิยังส่ำเก่า 64 คือเก่า หมู่เจ้าคิดว่าจั่งใด เอา ลองทายกันเข้ามาลองเบิ่ง โอเค เดี๋ยวข้อยก็สิชั่งน้ำหนักแล้วตอนนี้ อันนี้ก็เป็นตาชั่งน้ำหนัก โอ้ย ข้อยตื่นเต้น สิลดให้ข้อยบ่น้อ จักโล จักโล หมู่เจ้าเห็นบ่ โอเค เท่ากับตอนนี้ก็น้ำหนักอยู่ 64 คือเก่า ก็ถือว่าเป็นน้ำหนักที่โอเค เพราะว่าก็ถือว่าลดลงนิดนึง เพราะว่ามื้อวานเนี่ย ข้อยชั่งอยู่มันประมาณ 64 กว่านิดๆ ตอนนี้มันอยู่ 64 เป๊ะ สำหรับข้อย ข้อยก็คิดว่ามันได้ผลเด้ เพราะว่าเริ่มเฮ็ดเพียงแค่แบบเคิ่งมื้ออะ รวมกับมื้อนี้ก็เป็นมื้อหนึ่ง น้ำหนักลดลงไป 1 กิโล กะถ้าหมู่เจ้าบ่เชื่อข้อยน่ะ หมู่เจ้าก็ลองเฮ็ดลองเบิ่ง กินข้าวมื้อละคาบ กินตอนใดก็ได้ แต่ว่าให้กินมื้อละคาบ กินคาบเดียว กินหนักๆ ไปเลย หมู่เจ้าเฮ็ดลองเบิ่ง แล้วน้ำหนักหมู่เจ้าสิลดได้อีหลี